করো, যাও, অন্য কুনু বায় যাও। ও মাই রে গো মাই, মারিলিছে রে। মাইলি মানুষটা হল কিতা? হ্যালো। ওই, ওই, আইছি, আইছি, আইছি। না রে বাবা, অত দেরি অইতো না তো, আমি রেডি অই বার অই গেছি। ওই, ওই। না, না, পাইবায়, আজকে দিমু তো। লইয়াউ আইয়ার। হ্যাঁ। আচ্ছা, আচ্ছা। ঠিক আছে, একটু মাতেও আছি, দেখরায় না নি? হ্যাঁ, অইবো, ঠিক আছে, ঠিক আছে, অইবো, অইবো, হ্যাঁ, হ্যাঁ। আমার নানি, আমার এই গরুটা ওলা বেমার, হসপিটাল ডাক্তার দেখানি লাগে রে বা। আর তোরা সাহায্য করে করে আমারে। আমি বড় বেতালে আটকিছি রে বা। বাঁচবো কিনা হইতে এগুলো। তোরা দে রে বা, তুমি তাই আমার দুইটা। নাই রে বা। হ্যাঁ? জি, জি, হ্যাঁ। আনতে আই নিতা মানুষ রে। হ্যালো। ও দাদা। আচ্ছা, আচ্ছা। ঠিক আছে, আইয়ার তো। আইয়ার, আইয়ার, আইয়ার। তোরা। কিতা অইছে আপনার? ও, আমার নানি। ও তো একটু বেতালা বেমার। আর বলা, মানুষের কাছে আরে বাবা, ফোনে মাততে দিরা না আপনে আমারে। মানুষের কাছে বলা, সাহায্য চাইয়া তোরা নিয়া চাইয়া ওগুলারে হসপিটাল লিয়া আইতাম। বহুত ডাক্তার দেখানি লাগে কইছে নানি। তে আমার আর কিছু নাই, ঘর বাড়ি রইবা নাই রে বা, তুই সাহায্য কর। আচ্ছা, পরে মাতিয়ার। বাড়িত থাকি তো আটি আটি আইতায় পারছো, চউখে তো দেখরায়। জি, জি। ইনো ফোনে মাতিয়ার চউখে কেন দেখার না নি? দেখি। হ্যাঁ? দেখো আর তোরা। মানে, দেখিয়াও না দেখার ভান কররায়। ফোনো মাতো আছি, এরপরে শান্তি দেরায় না। হ্যাঁ? তো ওর তো ব্যাপারে আমি কিতা করতাম? সাহায্য করো, করো। যেন আই মনে ধরে অনো আইয়া আত পাতাই দিলা, মানষর কুনু ইয়ে একটা বিপদো পড়ি আইছি রে বা। আমার হুরুতা বড় বেমার রে বা। ফোনো মাতিয়ার আমি আর বিপদো আছি, বিপদো কে কইছিল বিপদো পড়তায় হুরুতা পাইয়া? ও দিকে ওরা যাও, অন্য কুনু বায় যাও। কাম কাজ করো কি, যাও। চল, চল, উঠ, উঠ, উঠো, উঠ, উঠো, উঠো। মানুষ গিয়া খান্তে আইছে একটা ভিখারি অকল, জলদি স্টার্ট দেও। মানুষ গিয়া খালি অপেক্ষা করে। ও মাই রে গো মাই, মারিলিছে রে। মাইলি মানুষটা হল কিতা? আল্লাহ রে বা। আল্লাহ, তুমি গরিব বানাইছো। বেটায় খুঁজাত আইছলাম। বেটায় ফালাই দিছে। আল্লাহ। বেটায় দুখ দিলাইলো। ও আল্লাহ রে বা। আল্লাহ রে। আল্লাহ। বেটা টেকা মারি পড়ি গেছে। খানা বেটা, ও তুই যা। বাবু সরে গিয়া আছে। আচ্ছা। ও সাইন। ইটা তো মনে হয় 1 লাখ টাকা অইবো। মারি বেটা ফসা মুন্তা লেগে গেছে। হ্যাঁ? কিতা করতাম, বেটা পাইতাম না, বাইক লিয়া খানো যাইবো। হ্যাঁ? ইস, অত টাকা দেওয়া। আরে আল্লাহ, যারে দিছো, বেশ করি দিছো। আর যারে দিছো না, তারে নাই। আমি খুঁজিয়া টেকা 200 পাইয়ার না। আর বেটা 1 লাখ বান্ডিল ফালে খাইছে আর কি। আরে আল্লাহ, তোমার লীলা বুঝা দেয়। বুঝা দেয়, বেটার পয়সা ওগুন কিলা দিতাম, আমি বিকয়ে বিপদো পড়ছি। ইটা আমি লিয়া আইতাম পারতাম না। কোনো বই দিতাম। ও বেটা যেবায় যাউক, ঘুরিয়াও জাগাত আইবো। আইলে তার পয়সা ওগুন দিমু। আল্লাহ মাবুদ রে বা, বেটার হক রে বা ইগুনতা। এই ফকিরর যন্ত্রণায় সময় মতো মানষর লগে কথা দিয়া কথা রাখা যায় না। কামড়া উড়ি করিয়ার, এরপরেও তার মানে ফোনে মাততে দের না আমারে, পাগল অই গেছে। খালি তারে টেকা 10টা দিতাম গতিকে। তারে খুব বুরা লাগে আমার দেখিয়া। হাত পা হকলতা বালা গিয়া। ও আইছে মনে কর। চল, ফোন এগু লাগা, ফোন লাগা, ফোন লাগাই আর বো। ফোন লাগাই দি। ধরো। হ্যালো দাদা, আই গেছি তো অউ যে দুবাগর মসজিদর সামনে। আকুয়া। আইছো নি দাদা? ও। ওই আইছি ভাই, আমি তুমার সকাল থাকি বার চাইয়ার, বুঝছো নি? আমি একটা টেনশনো পড়ি গেছি। কইয়ার সকাল থাকি তুমি খালি আমারে কইতায় আইবায়, আইবায়, আইতায় না। আমি বড় বেজবানি অই গেলাম মনে শোরুমো, গাড়ি এখান বুকিং করি থুই আইছি, বুঝছো নি? ইখান যেলা অউক আমার আনা লাগে আইজকু বিকালে, বুঝছো নি? ওই, ওই, আমিও তো কইয়ার বার অইতাম, আর সকালে আইলো মেঘ, আর মেঘর রেইনকোট নাই আমার, বুঝছো নি? আরো দেরি অই গেছে। আর এখন বার অইছি যদি রেডি অইয়া, ফকিরে কে জ্বালাইয়া খাই, তুমার লগে মাততেও পারিয়ার না, খালি আমারে পিঠিত কুচায়, কোমরো কুচায়, গেঞ্জির টান দেয়। আমি মনে অয় হুরুতা বাদে দেখি ইটা 10 দরাজি বেটা, আমার লাখান দুই রমজান অইবা, অউ মানষে আত পাতের, তার ফুয়া হসপিটাল, বুঝছো নি? তারে আমি টেকা দিতাম, অউ লগ ছাড়ের না, মাততে দের না ফোনো, অউ ধাক্কা মারি ফালাইয়া আইছে। ওই, অউ তুমার টেকাগুন, টেকা তো ওটাই দিছি নি? না, না, ই কি মাত মাতো? ওই, তোমার টেকা আছলো। উঠতে সময় তোরে কইলাম। বাড়িত তুমার পকেটো হারাইছো টেকা। বাড়িত থইয়া আইছো টেকা না কিতা? না, না, বে, আমি যখন বাইকো উঠেছি, আমার পকেটো টেকা। তো বাড়িত টেকা আনলে তো পকেটো থাকতো। চেক করো, চেক করো। ওই। ভালা চেক করো। কিতা রে বা ভাই, বুঝছো নি? বিয়ান থাকি আমারে তুমার অনো বার চাওয়ানি লইতে। এখন আইয়া কও, টেকা, টেকা, টেকা আনছি না। তুমি তারে কও, হে তুমারে কয়, টেকা আনছো না, আনা টেকা লইয়া আইছো, আইয়া কইতে বুলে টেকা বাড়ি থাকি লইয়া আইছি। কিতা করলায় কও চাই? কিতা মাতো রে বো দাদা? তুমার লগে নয়া কাজ কারবার করিয়ার নি? আইজ 15-20 বছর থাকি কুনুদিন ওতা মাতো বেশ কম পাইছো নি? টেকা প্যাক করিয়া পুরা আমি রবার দি বান্ধিয়া দুইটা রবার লাগাইছি, পকেটো হারাইছি। হনু পড়ি গেছে মনে অয় টেকা না কিতা? ওই যে হকির ওগে অনো ঠেলা ধাক্কা করলাম, অনো পড়লো উঠলো। মনে অয় অনো পড়ি গেছে। শেষ, হকির ধনী অই গেছে। অইন্য মানষে যুদি পাইতো, দেশায়ও দিলো নে, ইগিয়ে পয়সা দিতো না। হকিরে পাইছে, আমি আর বুঝে না, ই টেকা ইগুন তুমারে দিবো। চলো, একবার গিয়া ওতা চেক করি আই, যুদি কুনানো পড়ে তে পাইলিমু, চলো। হিতা ছয় নয় বাদ দেও, বাদ দিয়া আমার টেকাগুনতা দেও। টেকা আনছইন না আনছইন না, আইয়া কইতে পড়ি গেছে, তে হকিরে নিছে গি, ওতা মাত বাদ দেও রে ভাই, ওতা ছয় নয় মাত ওতা, বুঝছো নি? টেকা আনো তো টেকাগুনতা দেও। আমার অনো আরো জাগাত বেজবানি বানাইলিবায় তুমি যাই। ওই, চল একবার দেখি আই গিয়া, কওয়া যায় না। চলো। ফটোখান বালা করি চাইস। তুমি চিন্তা করিও না। জলদি যাও রে বাবা, বুঝছো নি? যুদি হকিরে টেকা পায়, তে আর টেকা ইগুন দিতে না। তুমি বিকালে টেকা দিও, আমার লগে আন্দু তুন্দু মাতি না রে বাবা। তুমি চিন্তা করিও না। আমি দেখাত আছি, চিন্তা করিও না। কানো গেল, যুদি বাড়িত ইগুন আনো, যুদি ইগুন থাকতো আসলো না নি বা। খালি বাড়িত থাকি আনো, বাড়িত থাকি পয়সা আনছি না নি, আমার আতো পয়সা আছে, আমি রাখছি। তো বাড়িত আনলে তো থাকতো, তো কানো গেল, যুদি হকিরে পায় না নি, আমার মনে অয় না ইগিয়ে আর দিবো বুলিয়া। দেখো, দেখো, দেখো। তলে দি চাই। চাওয়াত আছি আমি। আল্লাহ, এই যে হকির, ইগিয়ে পাইলে আর আসমান দেখাইতো না পয়সা। ইগিয়ে দিতেও তো না, ইগিয়ে দিতো না। হে লাল্লা অইযিবো টেকা পাইয়া, তুমারে ফাউরিলি। এ আল্লাহ, ই ফুয়াইন কুনবায় গেলা দুইওটা? পয়সা গুনতারে ইয়া বড় বিপদো পড়ছি। ঘুম দেই। কিতা রে বা? ও ফকির বেটা। ও ফকির বেটা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। অউ দেখলাম ওবাদি বিকুব করলায়। এখন কিতা করেন নি না কিতা? জি না, কিচ্ছু না, একটা ঘুম আইছিল। ও কইলাম তো বই, ইনো মেইন মাত অইছে গিয়া, অউ টেকা কয়টা আমার টাইম। হে আল্লাহ ওয়াস্তে দিছে নি? জি না, জি না। অত টেকা রে বা। জি না, অউ অনো দুই ফুয়া আছলা, বিক খুজারা নি আমারে, ও ঠেলা মারি ফালাইয়া গেছইন তারা বাইক লইয়া। আর রাইতে দেখছি না, অউ তারার অউ টেকাগুন পড়ি গেছে। কুন বালা গেছইন না, আমি লইয়া বই রইছি, কইয়া যুদি ও ভাই গিয়া ঘুরিয়া উরিয়া আইন, তে গুনতা দিমু রে বা তারার আমি। আমারে বিক দিছইন না। বেটায় তুমারে বিক 1 টেকা দিলো না, আর অউ অগুন লইয়া বইয়া ফট দেরায় নি তুমি। ইগুন রে বা, পরর হক, পরর হক। বেটায় আমারে দিছে না, ইগুন তার হক। বেটায় বিক খুজিছিলাম আমি, আল্লাহ ওয়াস্তে দিলে তো দিলো। দিছে না, ইগুন তার হক, আমার করার কিছু নাই। কিন্তু এই যে পয়সা যেগুন, ইগুন তো তার হক রে বা। ইগুন তো, তে তো আমরা অউ গাউর ফুয়াইন। অইতে পারে না। ইগুন লইয়া আর ফট দিয়া কিতা করতা? অগুন লইয়া যাও গিয়া। তুমারে যখন ঠেলা মারি ফালাই দিছইন তারা, তে আর অগুন লইয়া যাও, আল্লায় তুমারে দিছইন ইগুন। পরর হক মারিয়া খাই না। তে খাবা গুনা। আমার ফুয়াগু বাড়িত খুব বেমার। বাঁচবো কি মরবো। ও আল্লাহ ওয়াস্তে মাঝে সাহায্য দিয়া, ডাক্তার লইয়া আইতাম। ও তারা খুজিছিলাম। ও তারা গেছইন, টেকা ইগুন আমি কিলা নিমু রে ভাই, পরর হক। ইগুন আমার গেছে দেলাও তে, আমরার গাউর তো আমি দিমু খুজাইয়া তারারে। দেলাও বা, দেলাও আমার গেছে। না রে বা, না। আমি ইগুন লইয়া লাগে অনে 1 মাস বইমু। এবারে ফাইন না গাউর ঘরে ঘরে তুকাইমু। কিন্তু পয়সা ইগুন যার মাল, আমি তার আত লাগাই দিমু রে বা। আমি আপনার ধরতাম পারি না, বুঝছইন নি? এরা যুদি আইন, থুড়া অপেক্ষা করি। বাদে আমি গাউত লইয়া বারইমু। কইলাম রে বা, মানতায় আমার কথা মানলায় না, অগুনতা লইয়া যাইতায় গিয়া। হে? বাক্কা কতগু টেকা, আমার গেছেও দিলায় না। হে? অতগু টেকা লইয়া ফট দেরায় বইয়া অনো। ফকির ফকিরউ রইবায়, অগুন লইয়া যাইতায় গিয়া, যারায়ও না। ফট দেরায় বইয়া অনো। বেটা কয় তারা নিলাইতাম। অগুন আমি খাইলিতাম। এ আল্লাহ, পরর হক খাইতাম নি। আল্লায় ভিখারি বানাইছইন, আমার ভিক করি খাবাও বালা। ভিক করি খাই, মানষর হক আমি খাইতাম নায়। কিন্তু কদিন খাইমু? কদিন খাইমু? পরর হক। এ আল্লাহ, ইনো আইতরা নি? আর থুড়া বার চাই। এ আল্লাহ, ওদিকে আইতরা। যাক তো, তারার হকগুন তারার আতো দে, আমি কুনু মতে যাইমু। এ আল্লাহ। আও রে বাবা, আও, আও, আও। দম লাগো, দম লাগো। আইছো নি বাবা অকল? আও রে বাবা। আই বইতে বইতে আমার ফাত বেদনা করে। কইয়ার? ও চাচা, অনো থুড়া পয়সা পাইছলায় নি? আনা পাইতো বেটা, ইটা হারছে মারিয়া। মারিয়া হারছে। কিতা বাবা? ও থুড়া পয়সা? ওরে বা। আচ্ছা, ইটা নাই। ওই, ও তুমার টেকা রে বা। তুমি না তো বাইক আমার সারিয়া গেছো না নি? আর টেকা ফালাই দিছো। আর আমি অগুন পাইয়া, আর দিয়া বইতে বইতে কইয়া যেন যাও, বুঝিয়া জাগাত আইবায়। তুমার হক মতো তুমার দিয়া রে বা যাইমু। ও নরবা বা, আমার আইজ আর বিক করে অইছে না, অগুন দিয়া বয়। অন তো গিয়া বেটা বার অইছে, কথা নাই দিয়া দিছি না। আমার আজকে রুজ নষ্ট অই গেছে বাবা। ও নরবা বা, তুমার পয়সা, তুমার হক গুনতা তুমি নরবা বা। আমি অগুন লইয়া একটা জিম্মা লইয়া আসলাম। যাও, আল্লাহ তুমি বালা করো। ও চাচা, হ্যাঁ? অত বিপদো আপনে। হ্যাঁ। ই 1 লাখ টেকায় তুমার ফুয়া তো বালা অই গেলো অনে। আর কিতা লাগি ইনো বইয়া অপেক্ষা করলা? আপনে তো চাইলে ইগুন লইয়া যাইতা পারলা না অনে। বাবা রে, আমার আল্লায় আমারে ফকির বানাই দিলাইছে, মানষর গেছে আত পাতিয়া খাইয়া। তো আমি বুঝবায়, ই পয়সা থাকি আমার কাছে মাটি আত পাতি 1 টেকা 2 টেকা খাবা, অগুন নিবা না। কিন্তু আমার হক নায় রে বাবা। আমার ফুয়া যদি বাঁচিতে পারি না, মরিও যাও। আমি চাই না আমার ফুয়ারে পরর হক দিয়া ট্রিটমেন্ট করাইতাম। ও আমারে আল্লায় এমনেও দিবা। আমি ওলা মাঝে খুঁজি মাগিয়া ওরা 2-1 টেকা জমাইয়া যাইমু রে বা। আর তোমার হক তুমি নয়, ম্যাচ তাই নিবে বাঁচাইয়া। এটা বাবা, খালি না কেমন পয়সা গুন দিতে এবারে পড়ি গেছে। আমারে তুমি ধাক্কা মারি ফেলাইছো, আমার দুখ নাই রে বাবা। যাও, যাও। ও চাচা, হ্যাঁ। আপনারে ধাক্কা মারি ফেলাই রে বা, ভুল করছি, বহুত বড় ভুল করছি, আপনে মাফ করিয়া দেউক্কা রে বা। না রে ভাই, মাফ করতাম কি? আরে। আমরা গরিব, আমরা গরিব, মানে আমরা ওলা মানষর টুকর টাকর খাইতাম, চলতাম। আল্লায় আমরা ওলা করি না রে বাবা, এমনে বদদুয়া দেইন না জানি। আর এতে কি ধরউক্কা, কিছু পয়সা নেউক্কা, আপনার ফুয়ারে। জি না, জি না, জি না। লাগতো না। কিছু পয়সা নেউক্কা, আপনার ফুয়ারে ইয়ে করবা। নেউক্কা রে বা, নেউক্কা। মনো কুচ্ছু আনইন না, তে একটা জিনিস জিকাইতাম আপনারে। আপনার গাঁওর নামটা কইবা? জলডুব, জলডুব। মালটা বাগানর ধারো নি? ও মালটা বাগানর ধারো পাইবা আমার বাড়ি। ঠিক আছে, বাড়ির অ্যাড্রেস পাইছি। আচ্ছা, অন থাকি, আচ্ছা, বেশ না, টেকা 10,000 নেউক্কা। না, বাবা। জি না, নেউক্কা রে বা, ইটা করুন না জানি। আমার শুনো। আরে বাবা, আমি আগে আপনার গেছে খুজিছিলাম বলে আমার 200 টেকা। তো অন্তর থাকি আমার 100 টেকা দিছো না। পালাইয়া গেছো গিয়া। আর এখন যে তো পরশু তুবাইয়া ভাইয়া লইয়া বার চাইয়া। এখন সারা তুমি আমারে, ওই যে আমি যে নেক কাম করছিলাম, ও কামর বিনিময়ে তুমি আমারে ইখানতা কইয়া আর আমার শরম দিও না রে। এই কামর বিনিময়ে আমার ইটা। আমি তা চাই না রে বাবা। আচ্ছা, তুমি তুলিয়া দাও। কামো এমনেও নেও, তোমার ফুয়া বালা অইয়া আনলে। না, না, আমারে ফিরাই দিলেই মানে, ওরে বা, 10,000 টেকা নেও। আমারে আল্লাহ ওয়াস্তে তুমি মনে করতে 100 টেকা দিও। আমার এই 10,000 টেকা দরকার নাই। এর লাগি আমি তোমার কাম করছি, তুমি মোরে কামর বিনিময়ে দিতে। আমি তা চাই না। কিন্তু তো আমি তোমার একটা এহসান করছি। আল্লায় আমারে সওয়াব দিবা। এখন আর চাচা ভিক সিক করা বাদ দেউক্কা। বাড়িত সুজা বাড়ি যাউক্কা গিয়া, কালকে সকালে আপনার বাড়িত যাইমু। বুঝছইন নি? আর আপনার ফুয়ার যেটা লাগে, যেনো লওয়া লাগে, যেনো গিয়া তার আরাম অইবো, অনো লইয়া যাইমু। আপনে কুনু চিন্তা করইন না জানি। যাউক্কা গি বাড়িত। আল্লাহর হাওলা, বুঝছইন নি? আর মনো কিচ্ছু আনইন না জানি রে বা। 10,000 টেকা নেউক্কা। জি না। নেউক্কা রে বা। ইটা মিস লাগে না। জি। আচ্ছা, ভাই, ভাই, জিও। জি, কাইল 10টার ভিতরে যাইমু। আচ্ছা, আচ্ছা। জি, আচ্ছা। আচ্ছা রে বা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা রে বেটা, তুই নু তো একটা বার আমারে আর এখান বালা বুদ্ধি দিলে না। কত তুই নু করে ফকিরে পয়সা পাইলে দেয়নি, হ্যাঁ? আমরা বেটারে আর আমি এমন ধাক্কা মারি ফালাই আছি আর। 1 টেকা, 1 টেকা করি বেটায় ভিক করিয়া তার ফুয়ার লগে ওষুধর পয়সা জমার, কিন্তু 1 লাখ টেকা পাইয়া বেটায় টেকা নের না। এর বাদে আমি বেটারে কত বুঝাইয়া কইলাম, "চাচা, 10,000 টেকা নেউক্কা, আপনে ইয়ে করবা।" বেটায় অগুনও নিতে রাজি অর না। কত মজবুরিত বেটা আছে, ফুয়া হসপিটাল, বাড়িত চুলা জ্বলের না, এর বাদেও তার টেকার বায় লোভ যার না। 1 টেকাও নিলা না। হ্যাঁ? আমি 10,000 টেকা দিমু কইলাম, বেটায় কর না, ইগুন, ই 10,000 তে আগে 100 দিলায় না, আর এখন 10,000 দিলাইতায়, তে তো আমি মানে বুঝেন বিপদো যে মজবুরির ফায়দা লইলাইতো। কত বড় ইমানদার মানুষ ইগু, চিন্তা কররে নি? অউ রকম মানুষ থাকায় এখনো দুনিয়া ইখান চলের। ঠিক আছে। বুঝছো নি? আর আমরা খালি মানষরে, মানে আমরা যে বড় মানষি দেখাই দেখাই, আর গরিব গুড়ারে আমরা মানে খালি সন্দেহ করি, খালি সন্দেহ করি। কিন্তু আইজ দেখ, বেটার কত বড় দিল, ইতা দিল এলা মানুষ ই দুনিয়াত পাইতে না। কত বড় ভুল আমি করছি, বেটারে তো দিছি না ভিক, আরো ধাক্কা মারি ফালাইছি। হ্যাঁ, আইজ থাকি ইখান তুইনও নিয়ত কর আর আমিও নিয়ত করি আর যেন কুনুদিন গরিব গুড়ারে অবহেলা করতাম না। যা পারমু, যা ওসিয়তে দিবো, দিয়া সাহায্য করমু। কুনু ফকিররে জীবনে খালি আতে ঘুরাইয়া দিস না। যা ওসিয়তে দে, 5 টেকা পারস, 10 টেকা পারস, 100 টেকা পারস, চাইল করলে চাইল ফুরাইও। বুঝছো নি? এখন হুন, তুন কাইল আগুয়ান আইস। 10টার ভিতরে যেলা বেটারে কথা দিছি, কারণ বাড়িত যাইতাম, বাড়িত গিয়া বেটার ফুয়ার যেতা লাগে, যে ডাক্তর দেখাইন লাগে, যে বিভাগর ডাক্তর দেখাইন লাগে, ডাক্তর দেখাইয়া সুস্থ তো আল্লায় করতা, আমরা বেটার সাহায্য করতাম। বুঝছত নি? চল। চলো। ধর, পয়সা হুন তোরা, তোরা। আগেও, ও হিগে দেখছত নি? খালি কর, আমরা দুনু সুনু মাতিয়ার। তার চোখ খুলি গেছে আজকে আমারও। তার পয়সা গুনা দুনিয়ায় তুলে না, ইলা। তার গাড়ি লইতো না, কিতা লইতো, তার বেটা লই গেল। আল্লাহ, তুমি ও ফুয়ার হুরুতা গুতা হেদায়ত দেও। ও 100 টেকা দিছইন না, আর এখন আমার 10,000 টেকা দিলে। আর বাবারে, তোর টেকা আমার লাগে না। তুই আগে তোর মন থাকি আমার 10 টেকা দিছত না, আর এখন আমার তোর আমি টেকা পাইয়া দে ভাই, আমার 10,000 টেকা দিলে রে। আল্লায় বালা করুক। আল্লায় বালা, আমি পরর হক খাইতে চাই না। আমি তার এহসান করছি, এহসানর বদলা দিলেই তো। হ্যাঁ? কাজ করে বাইরে তো। বাইরে গেলে যাক, ইহা সাহায্য সহযোগিতা করে তো করুক। যাই বা দুই গো আটি গেলে যাই।